केशवाय नमः, नारायणाय नमः, माधवाय नमः, गोविन्दाय नमः, विष्णवे नमो, विष्णवे नमो, विष्णवे नमः। पूर्वोक्ते वन्दनविशेषायां శోభాతీతో చెప్పండి మమ. అయ్యా, చెప్పాలి. మమ అస్మాకం. మాట్లాడుతూ. అస్మాకం. చెప్పేది మాట. సహ కుటుంబానాం క్షేమ స్థైర్య ధైర్య వీర్య విజయ అభయ ఆయు ఆరోగ్య ఐశ్వర్య అభివృద్ధి సిద్ధ్యర్థం మమ సమస్త పితॄణాం నిరతిశయ ఆనంద బ్రహ్మలోక అవాప్తి ద్వారా కన్యాదాన సంపూర్ణ సకల ఫల అవాప్తి అర్థం కన్యాదానం అహం కరిష్యే. కరిష్యే. ఓం కన్యాదాన సమయే మహాసంకల్ప ప్రణయం కరిష్యే. అమ్మ, నీళ్లు వేస్తున్నారు మీరు ఉదయంతో. ఉదయంతో నీళ్లు వేస్తున్నామ్మా. కొబ్బరి బొండ మీద వేస్తున్నారు ఇద్దరు కూడా. ఓం అథానందవీర్యస్య శ్రీమదాదినారాయణస్య అచింత్యాచక్ర్య విమానస్య మహాజనోగస్య మధ్యే పరిభ్రమమానానానే ఓరిభ్రమమానానానే యుక్తామిత్ర మహాదానాం దివ్యం తేజోవాయువాచార్యాన్నే రామదేవ మహాబ్రహ్మాండకృతయో మధ్యే ఆదాశక్తి శ్రీవరాహ బ్రహ్మవిశ్వాంతరాగజేంద్రచకాశిలోకే ప్రతిష్ఠితే ఓం రామశిబిరంతి పృథుమరుద్భగీరథనకశిబందుకయాం పరీషదిలీప నృగభర్తయాదిమాందాతుహోత్రాక్షోష పరిపాలతే కార్తవీర్య సగర పురూరవ పురుకుత్సల నహేంద్రాక షట్చక్రవర్తి ప్రతిష్ఠితే అంగవంగ కళింగ కాశ్మీర కాంబోజ సువీర సౌరాష్ట్ర మహారాష్ట్ర మగధ మాలవ నేపాల కేరళ చోళ పాంచాల గోల మలయాళ సింహల ద్రవిడ ద్రావిడ కర్ణాట నాట కర్వాట మరాఠ పానాట పాట పాండ్య బలిందాంగ గుణదశాన్న భోజ కుక్కురు కురుగాంధార విదేహ విదర్భ వాక్లీక పరపర కేకయ కోతల కుంతల కిరాత శూర సేన సేవర టంకర కుంకర మధ్య మద్ర కూర్చర జాలాంగ సారత్వే సంధ్యపత్యా దినేక విశేష వేష భాజ భూమిపాల విచిత్రదే భాగీరథే గౌతమీ నర్మదా యమునా సరస్వతి కృష్ణవేణి బాహుదా భీమరథే తుంగభద్ర రేణుకా మలాపహారి కావేరి కృతమాల తామ్రపర్ణి శోక కుశకి గండకి విచిత్రగా వశిష్ట ప్రవర కాశ్యపే సరయో సర్వ పాపాః కుజావతి ఫల్గుణీ కరతోయా పుణ్యదా ప్రణేతార్జనేక పుణ్యనదీ పవిత్రతే అయోధ్యావతరా మాయా కాశీ కాంచవంతిక పురీ ద్వారదే దేవ సప్తపురీ విరాజితే సకల కుల్మల స్వామి పుష్కర త్రయ సహిత శేషాచల శ్రీశైలాది పుణ్యాచలాది స్థితే జంబోప్లక్ష కుజక్రోంచ పుష్కరాక్ష సప్తద్వీపద్వీపదే భారత కిం పురుషేలారద కురు భద్రాస్వక హరి హిరణ్మయ కేతుమాలాక్షర వర్షాత్మకే ప్రత్యేక నవసాత్ర యోజన విస్తృతే ఇంద్ర కశైర తామ్ర కవస్తినాగ సౌమ్య వరుణ భరతే చరవఖండ మండితే దండక చంపక వింధ్య విషణై విషకదరిక పదరిక నహుషకోదయ తరక శ్వేతద్వైతాక్ష దశారణ్యాయతే లోకాలోకాచరులయతే నవనే సుధరాజపతిక్షీరశుద్ధోదకామయి సప్తమిరుద్రమండే పంచాశత్ కోటి విస్తీర్ణ భూమండలే లక్షయోజ విస్తీర్ణ జంబోద్వీపే భారతవర్షే మృతఖండే మహామాన సరోవరమరావతి శ్వేతముఖేత్యా చిత్రకూట త్రికూట చంద్రద్రోణకూట చక్రవాలాది శ్రీశైల కైలాసాదీనాం ఉపరి భూమధ్యరేఖాయాः పూర్వదిగ్భాగే ఇంద్యस्य దక్షిణదిగ్భాగే మేరోర్దక్షిణపార్శ్వే సింధో పశ్చిమతడే సమస్తదేవతా బ్రాహ్మణారి హర గురు చరణ సన్నిధౌ విభిన్న సురసుర క్రీడా విరాజమాన దశ దిశ బహుళ పరిమళ ప్రభృంగ జుంకార నికర కదంబిత కల కంఠిత కోటి సనాథ కేకీ కుల ముఖరీకృత సారస్వతస్య దృషండే అతుల వితల సత్కల సౌతకల భద్రఛాయాన్యస్య దేదీప్యమాన రత్నసింహాసనస్యోవృచ్చిత యంత్రాశే చతుర్దశ వర్ణ వర్ణిత సహస్రయోజనోన్నత కదంబ వృక్షదేవితస్య మందారస్య ప్రాంతే అస్య శ్రీ జలజ మధ్య మధ్యాసీనస్య శ్రీమతి క్షీర జలజ మధ్యే భుజగ భోగ పర్యంకనామరామసుదో దేవదిర్యం పునశ్చాతి సకల దృష్టి ప్రార్థద్వై జీవనః అద్య బ్రహ్మణः ద్వితీయ పరార్థే. చెప్పండి ఒకసారి. అగ్నిష్టోమ. అగ్నిస్తోమ. అతిరాత్ర. అతిరాత్ర. ఆప్తోర్యామ. ఆప్తోర్యామ. శాంతపన. శాంతపన. వాజపేయ. వాజపేయ. పౌండరీక. పౌండరీక. అశ్వమేధాది. అశ్వమేధాది. శతక్రతు. శతక్రతు. పుణ్యఫల. పుణ్యఫల. అవాప్తి. అవాప్తి. అర్థం. అర్థం. మయా సహ. మయా సహ. దశ. దశ. పూర్వేష. పూర్వేష. దశ. దశ. అపరేష. అపరేష. తత్. తత్. వంశానాం మాతృ వంశానాం. सर्वेषां पितॄणां उत्तीर्य शाश्वत ब्रह्मलोके नित्यनिवास सिद्ध्यर्थं अनादि अविद्या आसनय अस्मिन् संसारे विचित्राभिः विचित्रासु नानायोनिषु पुनः पुनः अनेकदा जनित्वा केन वा कर्म विशेषेण इदानीं विशेषं मनुष्यजन्म ప్రాప్తవతః అస్మిన్ వంశే. అందరూ కూడా మీ గోత్రము, మీ ఇంటి పేరు, మీ పేరు మనస్సులో అనుకోండి. చెప్పండి. మమ జన్మ అభ్యాసాది జన్మ ప్రభృతి ఏతత్ సుముహూర్త శుభలగ్న పర్యంతం మధ్యే వర్తిని కాలే సంభావితానాం పాపానాం వాక్పాణి పాదపాయు ఉపస్థానాం కర్మేంద్రియాణాం త్వక్ చక్షు శ్రోత్ర జిహ్వ ఘ్రాణానాం పంచానాం జ్ఞానేంద్రియాణాం ఏతేషాం ప్రేరకస్య అంతఃకరణైః సగోచరైః సంబంధే సతి సకల పాప నివృత్తి ద్వారా షోడశ మహాదాన అంతర్వర్తి సాలంకృత కన్యాదానం సహిరణ్యోదక ధారాపూర్వకం అహం కరిష్యే. ఓం కన్యాం కనక సంపన్నాం కనకాభరణైర్యుధాం దాస్యామి విశ్వమేతుభ్యం బ్రహ్మలోక చికీషయ. కన్యే మవాకృతో భూయా కన్యే మే దేవి పార్శ్వయోః కన్యే మే సురతో భూయా స్తుద్దానాన్ మోక్షమాప్నుయాం. విశ్వంబరత్ పంచభూతా సాక్షిణ్య సర్వదేవతాః ఇమాం కన్యాం ప్రదాస్యాం పితॄణాం తారణాయ why. కన్యాం సాలంకృతాం సాధ్వీం సుశీలాయ సుధీమతే ప్రయతోహం ప్రయచ్చామి ధర్మకామార్థసిద్ధయే. చతుస్సాగర పర్యంతం గోబ్రాహ్మణేభ్య శుభం భవతు. వాసిష్ఠమైత్రావరుణగౌండిన్యత్రయా ఋషి ప్రవరాన్విత వసిష్ఠ గోత్రోద్భవస్య నాభాగ మహారాజ వర్మణో నప్త్రే చతుస్సాగర పర్యంతం వాసిష్ఠమైత్రావరుణగౌండిన్యత్రయా ఋషి ప్రవరాన్విత వసిష్ఠ గోత్రోద్భవస్య అజ మహారాజ వర్మణ పౌత్రాయ చతుస్సాగర పర్యంతం గోబ్రాహ్మణేభ్య శుభం భవతు. వాసిష్ఠమైత్రావరుణగౌండిన్యత్రయా ఋషి ప్రవరాన్విత వసిష్ఠ గోత్రోద్భవస్య దశరథ మహారాజ వర్మణ పుత్రాయ చతుస్సాగర పర్యంతం గోబ్రాహ్మణేభ్య శుభం భవతు. వాసిష్ఠమైత్రావరుణగౌండిన్యత్రయా ఋషి ప్రవరాన్విత వసిష్ఠ గోత్రోద్భవాయ అఖిలాండ కోటి బ్రహ్మాండ నాయకాయ తత్వస్వరూపాయ ఆదిమధ్యాంతరహితాయ ఇక్ష్వాకువంశతిలకాయ సూర్యవంశ ప్రదీపికాయ శ్రీరామచంద్ర పరబ్రహ్మణే సాక్షాత్ మహావిష్ణుస్వరూపాయ కన్యార్థనే వరాయ చతుస్సాగర పర్యంతం గోబ్రాహ్మణేభ్య శుభం భవతు. ఆంగిరసయాస్య గౌతమత్రయా ఋషి ప్రవరాన్విత గౌతమస్య గోత్రోద్భవస్య స్వర్ణరో మహారాజోర్మనోనప్త్రీ చతుస్సాగర పర్యంతం గోబ్రాహ్మణేభ్య శుభం భవతు. ఆంగిరసయాస్య గౌతమత్రయా ఋషి ప్రవరాన్విత గౌతమస్య గోత్రోద్భవస్య కరస్వరో మహారాజవరమణ పౌత్రీ చతుస్సాగర పర్యంతం గోబ్రాహ్మణేభ్య శుభం భవతు. ఆంగిరసయాస్య గౌతమత్రయా ఋషి ప్రవరాన్విత గౌతమస్య గోత్రోద్భవస్య జనక మహారాజవర్మణ పుత్రీ చతుస్సాగర పర్యంతం గోబ్రాహ్మణేభ్య శుభం భవతు. ఆంగిరసయాస్య గౌతమత్రయా ఋషి ప్రవరాన్విత గౌతమస్య గోత్రోద్భవాం శ్రీ సీతానామ్నీం సాక్షాత్ మహాలక్ష్మీ స్వరూపిణీం వరార్థినీం కన్యాం. చెప్పండి. ధర్మే చ అర్థే చ కామే చ స్వయేష నాతి చరితవ్యా నాతి చరామి స్వామినః నాతి చరామి కన్యాదానం తుభ్యమహం సంప్రదదే.